Sir, one ladies, one gents. That I can't understand. understand, no sir. Clear ears. Okay, Same your boy. I'm not boy. I'm girl. You're a girl? No girl. Girl dead. Okay. Understand? No. పనుంది పో ఆడతా అప్పుడు 2 నే, ఈ సైతి ఒక దాదాపు సైతి ఒక 10 ముచ్చట సావాపు ఏ అవు నిన్న పోతు పోతుకేంట ఎన్న సావు సర్ సావు సేమ్ డేట్ ఆఫ్టర్ వాట్ What? మ్యారేజ్ ఏ డుమ్ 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 గటి మేళ పే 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 Oh no. You all come again. కొంచెం ఎడ్డే సెట్ వాల్పుగా అన్నగా మరలేక సెట్ నిన్న సావుదా సెట్ నిన్న కూలిద సెట్ తలపన్న ఐ క్యాన్ ఇంగ్లీష్ బాత్ Be like Bola.